캠핑장에 가고 있어요. 오늘 거기는 사이트가 많지 않아서 다른 캠핑장처럼 다른 캠핑장처럼 다른 캠핑장처럼 망했군. 거리두기를 하지 않아도 사이트가 많지 않아서 좋더라고요. 이제 다 왔는데 갑자기 차가 엄청 막히네요. 원래 여기 구간이 막히는 구간이 아닌데 앞에 공사를 하는지 엄청 막혀요. 원래 도착 예상 시간보다 30분이나 지금 더 늘었어요. 오늘 타프 처음 쳐보는데 걱정이에요. 유튜브 영상도 많이 보고 영상으로 공부를 좀 해보긴 했는데 쳐보질 않아서 걱정도 되고, 텐트를 또 혼자 칠 생각에 벌써부터 몸이 막 아파요. 근데 한번 열심히 쳐보겠습니다. 빨리 가고 싶은데 차가 그냥 서 있네요. 애들도 지금 너무 지치고 힘드네요. 위에서 아이들이 지금 지루하다고 싸우고 있네요. 그럼 캠핑장에서 만나요. 여기야.
했는데 너무 배가 고파가지고 토스트 먼저 만들고 아이들이랑 샌드위치 먹고 텐트 치려고 해요. 아빠 파파하고